আওয়াজ নাই নি বা, জুরে চিল্লাও না। ও, ব্যানারটা উঠাও। এই আন্দোলন চলছে, চলবে। এই আন্দোলন চলছে, চলবে, চলবে। মাতো, মাতো, মাতো। আরো দাও, আরো দাও, আরো দাও। এই আন্দোলন চলছে, চলবে। চলছে, চলবে, চলবে। ওই জন্য তুমি ঠিক রাখো। ওইটা তোরা উঠাও। তুমি তোরা উঠাও। হ্যাঁ, ও ঠিক আছে। আরে একটু মানুষ আও না, তাড়াতাড়ি আও না, মানুষ কে কে আছো? পুরা ভিতর লো, পুরা ভিতর লো। আর নাই নি মানুষ? আর আছে নি, যাবো না। ড্রাইভার তো বেশি না তো। না, ড্রাইভার তো বেশি না তো, লং। ও, ঠিক আছে, কই, ঠিক আছে, কই। স্লোগান দিব নি? স্লোগান দেও, স্লোগান দেও। এই আন্দোলন চলছে। আর তোরা, ওই জন্য, ওই জন্য, বাবা, ওরা। বাবা, না, পিছে ওরা না। হ্যাঁ, ও। ইনো আন্দোলন চলছে, চলবে। ই কারণে বন্ধ করিবার কালকে থাকিয়া বন্ধ করিত। ই ডিমান্ড কা কোনো দিন হয় না, লঞ্চ বন্ধ হইবে। লঞ্চটা কিতার লাগি বন্ধ করছো? ও, আমরা হ্যান্ডেলম্যান, ড্রাইভার, কোনো লঞ্চ দোষ নাই, ইতা ধরিয়া লইছে। কারা নিছে? এগু এনআইএ ধরিয়া লইছে, ই কারণে বন্ধ করছে। কি কারণে লইয়া গেছে, লইয়া গেছে? এগু লঞ্চ চালাইবার ও আওয়া যাওয়া সিগনাল দিছে, উগ্রপন্থী হোক, হে হোক, ইনো ফাটাও কইলে ফাটাইতাই। আমরা হাতো হাতিয়ার কোনো নাই, লঞ্চ ড্রাইভার সারা ড্রাইভারে ফাটাইতে লাগে। এগু ফাটাইয়া ই সন্দেহে রিপোর্ট বিষয় তাই ও ধরা খাইছে। এগু ছাড়িবার লাগিয়া ও ইতা করবে। তখন ইতা করছে। আপনার দাবি কি? দাবিও আমরা ভাই বন্ধু ও launch driver, driver ও বয়া লঞ্চ ড্রাইভার কোনো দোষ নেই, ও ই ছাড়িবার লাগিয়া। আর যদি ছাড়ে না? ছাড়ে না তো নৌকা কালকে থাকিয়া স্ট্রাইক হবে। ঠিক আছে। হইব। মানুষ বেশি আও না, আরো জমো না মানুষ। আইব নি সব? বুঝছি নি? রাখো, আমরা করি। আপনারা আজকে কি দাবি নিয়ে বা আপনারা কারা, আপনারা এখানে যে আন্দোলন করছেন? আমরা ফুলরতল ফেরিঘাটের লঞ্চ চালক সদস্য। আমরা টিপাইমুখ, ফুলরতল টু টিপাইমুখ লঞ্চ সার্ভিস করি। বিনা দোষে আমরারে মানে ধরিয়া লইয়া যায় প্রশাসনে। অন্য দুষ্কৃতিকারীরা জিনিস রাখিয়া লঞ্চ পালিয়া যায়, লঞ্চ চালকে না জানে। তখন পুলিশে আইয়া সঙ্গে সঙ্গে লঞ্চ চালককে ধরিয়া লইয়া রিয়া যায়। যাওয়ার পথে কোনো সময় যদি উগ্রবাদী রাস্তায় থাকে, তখন তারারে আমরা লইয়া যাইতে বাধ্য হই। এরপরে আবার প্রশাসনে লঞ্চ চালককে ধরিয়া লইয়া রিয়া যায়। এটা যদি আমরা না ইয়ে করি, তে আমরা কীরকম চলবো? এখন আমরা তো নির্দোষ মানুষ, আমরা তো কিচ্ছু জানি না। লঞ্চ রাখিয়া ঘাটো, ফেরিঘাটো গেলাম, আইয়া তারা জিনিস রাখিয়া রিয়া দুশমনেরা দুশমনি করিয়া রিয়া যায়। আইলো পুলিশ, আইয়া ধরিয়া লইল, লঞ্চ চালক তো লঞ্চও নাই, কার ব্যাগও কিতা আছে না আছে, এটা তো চেক করারও তো তার কোনো অধিকার নাই। এরপরে প্রশাসনে আইয়া রিয়া, পুলিশ প্রশাসনে আইয়া ধরিয়া রিয়া লইয়া যায়, পরে লঞ্চ চালকরে জেলো পাঠায়, তবে মুক্তি পাই। ওইটাই নিয়া রিয়া আমরা এই দাবি করি। কি দাবি? আর এখন এই যে আমরা কয়েকদিন আগে, কিতা তার নাম? বয়া মার। তারে ধরিয়া রিয়া নিছে। সেও মানুষ, নির্দোষ মানুষ। কে ধরিয়া নিছে? প্রশাসনে, এনআইএ ধরিয়া নিছে। সেও মানুষ নির্দোষ। কিতা লাগি ধরিয়া নিছে জানেন না? যদি একজনে ডাকে, তাইলে তো আমরা তারে লইতেও লাগে, না লইলে তো আমরারে মারবো। কারণ খারাপ মানুষ নি, বালা মানুষ নি, বালা মানুষ হইলে তো কিচ্ছু নাই, খারাপ মানুষ হইলে তো তারার লগে সব সময় হাতিয়ার পত্র থাকে। খারাপ মানুষ হইলে তো না লইলে তো তারা আমরারে গুল্লি মারি দিবে। এই কারণে আমরা মানে বাধ্য হইয়া রিয়া লই। এরপরে গিয়া রিয়া আমরা প্রশাসনে খবর পাইয়া গিয়া রিয়া আমরারে ধরিয়া লইয়া যায়, হে তো তার পালিয়া যায়। এটার থেকে আমরা কিভাবে মুক্তি পাই? আপনারার কি কার্যসূচি আছে কালকে থাকি? এখন এই ইয়ে নিয়া রিয়া আমরা এখন লঞ্চ অনির্দিষ্টকালের লাগিয়া বন্ধ রাখছি। দাবি কি আপনাদের? দাবি এই যে নির্দোষী মানুষ ধরিয়া নিছে, ওটা ছাড়ার জন্য 1 নম্বর। 2 নম্বর, ভবিষ্যতে যাতে আমরা মানে এরকম আরো অইতো না, নির্দোষী মানুষ যাতে লঞ্চ চালক অন্য কোনো জিনিস যদি লঞ্চ চালকর লঞ্চও পায়, এই মানুষ খবর করিয়া ধরিয়া নিত, কিন্তু লঞ্চ চালককে ধরিয়া নিত না। ওটার লাগি আর আমরা এই কালকে থেকে আপনারার বন্ধ নি? বন্ধ, অনির্দিষ্টকাল। কালকে থেকে বন্ধ হইছে, ইনডিফিনিট বন্ধ। আচ্ছা, একটা মিনিট, একটা মিনিট, একটা মিনিট, একটা মিনিট। ফুলরতল টু টিপাইমুখ আমরার দাবিটা যতদিন পূরণ হইতো না, অতদিন আমরা লঞ্চ বন্ধ রাখমু। আপনারা কি কি দাবি আছে? দাবি আছে, 1 নম্বর, ওই যে তারে ধরিয়া নিছে এনআইএ, তারে ছাড়ার জন্য, সে নির্দোষ মানুষ। 2 নম্বর, আরও মানে এইরকম আরও কয়েকটা ঘটনা আগে হইয়া গেছে, তারারে প্রশাসনে ধরিয়া নিছে, কেরল মানে লঞ্চ বানিয়া বোম রাখি দিছে, এরপরে খবর করিয়া মানে মানুষ পাইছে না, লঞ্চ চালকরে ধরিয়া লইয়া রিয়া গেছে, পরে গিয়া রিয়া টাকা পয়সা দিয়া রিয়া ছুটিয়া আইছে, কেউ জেল কাটিয়া আইছে, এইরকম। এই যে অবৈধ জিনিসগুলা কারা রাখে? এই অবৈধ জিনিসগুলা কারা দুশমনে রাখে, এটা তো আমরা তো জানি না। পরে প্রশাসনে আইয়া রিয়া লঞ্চ ধরিয়া লইয়া রিয়া যায়, আর launch driver, handyman তারারে জেলে পাঠায়। আচ্ছা, এখান থেকে কতটা লঞ্চ ডেইলি চলে আর কত হাজার মানুষ চলাফেরা করে? মানুষ তো চলাচল কমসে কম মিনিমাম ডেইলি 15-20 হাজার মানুষ আসা যাওয়া আছে। এরপরে বসবাস তো 25, 30, 40 হাজার মানুষ, টোটাল মানুষ। লঞ্চ কতটা আছে? লঞ্চ 100, 150, 200 পর্যন্ত আছে। তাহলে 150টা তো ডেইলি আসা যাওয়া করে। সব বন্ধ? সব বন্ধ। আচ্ছা। অনির্দিষ্টকালের লাগিয়া। আচ্ছা, হঠাৎ করিয়া যে আপনারা একটা আন্দোলন গড়িয়া তুললা, এটার মূল কারণ হইল কি, পথে আপনারা এই লঞ্চ যাত্রীগুলোরে নিয়ে যাইতে সময় নিয়ে যাওয়ার সময় উগ্রপন্থীরা কোনো আপনাদেরকে দাবি ধমকি দিয়ে না, এগুলা তো করে না। আপনারার যে দাবি, এই দাবি যদি পূরণ করা না হয়, তে আপনারা অনির্দিষ্টকালীন যে লঞ্চ বন্ধর যে আহ্বান দিচ্ছেন, এটাতে আপনারা খালি লঞ্চ চালকরা আছেন না, তার মালিক সংস্থারাও আছে? লঞ্চের মালিক সহ আছে। মালিক চালক সব আপনারা সব মিলিয়ে? সব মিলিয়ে, মালিক চালক মিলিয়ে। সবাই আছে আর কি। আচ্ছা, একজন হিন্দি বা ইংলিশ হোক। আচ্ছা, একজন বেশি হইব। ফুলেরতল ঘাট থেকে টিপাইমুখ অবধি আমাদের লঞ্চ যাত্রীরা যেই যায় না কেন, এই launch driver, handyman, এই রাস্তা দিয়ে চলাচল করে, তাদেরকে নিয়ে খুবই অসুবিধা হয়। তার জন্য এই আমরা আন্দোলনটা করছি। এই গত কয়েকদিন আগে আমাদের দুইজন লঞ্চ ড্রাইভার, হ্যান্ডিম্যানকে ধরে নিয়েছে এনআইএ। তো ওরা নিয়েছে, ওরার জন্য তো আমাদের লঞ্চ ড্রাইভাররা কিছুই জানে না, কি ওরার দোষ আছে কিছু না নাই, ওরা তো কিছুই জানে না। তো এনআইএরা লঞ্চ ড্রাইভার, হ্যান্ডিম্যানকে নিয়ে গেছে ধরে। তো তার জন্য আমরা এই আন্দোলনটা করছি ফুলেরতল ফেরিঘাটে। কেন এই আন্দোলন, কি আন্দোলন করছো? এই আন্দোলনটা আমরা করছি যে আমাদের launch driver, handyman, তারা দুইজনকে ছাড়ার জন্য। একজনের নাম হচ্ছে বয়া, আরেকজনের নামটা কি আছে আমি সত্যি করে জানি না। তো ওরার জন্য আমরা এই আন্দোলনটা করছি যেন ওদেরকে খুবই শিগগিরই ছাড়া হয়। যদি ছাড়া না হয়? ছাড়া না হলে আমরা এই রাস্তার দিকে লঞ্চ, যে যতটাই লঞ্চ আছে, আমরা সব কালকে থেকে বন্ধ রাখবো, যেন আমাদের ভাইকে, যেন লঞ্চ ড্রাইভার, হ্যান্ডিম্যানকে তাড়াতাড়ি শিগগিরই ছাড়া হয়। চলবে, চলবে। আমাদের দাবি মানতে হবে। মানতে হবে, মানতে হবে। আমাদের দাবি মানতে হবে। মানতে হবে, মানতে হবে। এই আন্দোলন চলছে, চলবে, চলবে। এই আন্দোলন চলছে, চলবে, চলবে। আমাদের দাবি মানতে হবে। মানতে হবে, মানতে হবে। এই জোরে করি, কোনো আওয়াজ নাই নি তোমরার? জোরে করো, জোর। আমাদের চলছে, চলবে। চলবে, চলবে। আমাদের লঞ্চের দাবি চলছে, চলবে, চলবে, চলবে। আমাদের দাবি থামবে না, থামবে না। থামবে না, থামবে না। আমাদের মোটর চালককে অতি সত্বর মুক্তি। দাবি চলছে, চলবে। চলবে, চলবে। লঞ্চ চালককে মুক্তি দিতে হবে। মানবে না, মানতে হবে। বিনা শর্তে আমাদের লঞ্চ চালককে মুক্তি দিতে হবে। তখন তারা কইব, "দিতে হবে, দিতে হবে।" হ্যাঁ। দিতে হবে। বিনা শর্তে লঞ্চ চালককে মুক্তি দিতে হবে, দিতে হবে, দিতে হবে। লঞ্চ চালককে মুক্তি দিতে হবে, দিতে হবে, দিতে হবে। বিনা শর্তে লঞ্চ চালককে মুক্তি দিতে হবে, দিতে হবে, দিতে হবে। বিনা শর্তে লঞ্চ চালককে মুক্তি দিতে হবে, দিতে হবে, দিতে হবে। আমাদের দাবি মানতে হবে, মানতে হবে, মানতে হবে। আমাদের দাবি মানতে হবে, মানতে হবে, মানতে হবে। এই আন্দোলন চলছে, চলবে, চলবে। এই আন্দোলন চলছে, চলবে, চলবে। আমাদের দাবি মানতে হবে, মানতে হবে, মানতে হবে। এই আন্দোলন চলছে, চলবে, চলবে। আমাদের দাবি মানতে হবে, মানতে হবে, মানতে হবে। বিনা শর্তে লঞ্চ চালককে মুক্তি দিতে হবে, দিতে হবে, দিতে হবে। বিনা শর্তে লঞ্চ চালককে মুক্তি দিতে হবে, দিতে হবে, দিতে হবে। বিনা শর্তে লঞ্চ চালককে মুক্তি দিতে হবে, দিতে হবে, দিতে হবে। আমাদের দাবি মানতে হবে, মানতে হবে, মানতে হবে। বিনা শর্তে লঞ্চ চালককে মুক্তি দিতে হবে, দিতে হবে, দিতে হবে। আমাদের দাবি মানতে হবে, মানতে হবে, মানতে হবে।